ตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุงตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลายจุ๊ต๋นจุ๊องค์ ต้านตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก้ากระผม ขอถวายความเคารพแสดงความนับถือ เจริญพรญาติโยมต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่า สู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันผัด วันพฤหัสบดีตี้ 28 เดือนมีนาคม พุทธศักราช 2567 วันนี้เป๋นวัน 8 เดือน 6 เหนือแฮม 4 ค่ำ เดือน 6 เหนือแฮม 4 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี เดือนตี้ 3 ของปี๋ เดือนเมษายนเดือนหน้านี่ก็เดือนตี้ 4 ละ เดือนมีนาคมนี่มีอยู่ 31 วัน รายก๋านเสียงธรรมแสงอรุณ จะได้มาปะญาติโยมก็สามเจ๊า เจ๊าวันจันทร์ เจ๊าวันปุธ แล้วก็เจ๊าวันผัด ตะวานี่บ่ได้มาปะศรัทธาญาติโยมสักกำ ตึงบ่าเจ๊า ตึงบ่าแลง เนื่องจากว่าติดงาน ติดศาสนกิจ วันตี้ 29 ก็คือวันพูกนี่ก็ ถ้าบ่ติดธุระด่วนตี้ไหนตังใด มาแลงบ่าย 3 ก็คงจะได้มาปะศรัทธาญาติโยมอยู่ คงจะอี้เนาะ ชดเชย ระยะหลังนี่ก็เวลาบ่าย 3 นี่บ่ลำได้จัดรายก๋าน ก็มาปะศรัทธาญาติโยมตังหลายในเจ๊านี้ เปื้อเป๋นก๋านบ่หื้อเสียเวลา มาปะกั๋นแล้วก็บ่หื้อได้ขาดแคล้วเวลานี้ไป นำเสนอสาระธรรมะ วันนี้จะอู้เถิงเรื่องหัวข้อธรรมะ เรื่องก๋านฟังธรรมแล้วก็โลกเป๋นอย่างใด ก็เพราะใจ๋เฮาเป๋นอย่างนั้น ใจ๋เฮาเป๋นอย่างใด ก็ทำหื้อโลกเป๋นอย่างนั้น ญาติโยมต้านตังหลาย คนเฮาทุกคนนี่มีอายตนะ อายตนะตี้แป๋ว่าประตู๋ ประตู๋นอกประตู๋ใน มีหกอย่างกู้กั๋น ประตู๋นี่ก็คือว่าประตู๋ตังต๋านี่มันกู้กับฮูป ประตู๋ตังหู อันนี้ก็กู้กับก๋านได้ยิน ประตู๋ลิ้นก็กู้กับรสชาติ นี่ ก็หมายความว่าอายตนะหกมันมีเป๋นกู้ เป๋นกู้ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ รูป รส กลิ่น เสียง สัมผัส ธรรมารมณ์ เฮาทุกคนนี่มีต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เอาไว้เปื้อฮับฮู้สิ่งภายนอก ถ้าฮับฮู้อันใดมามันก็เก็บมาไว้ นะ ต๋าฮับฮู้ฮูป หูฮับฮู้เสียง ฮูดังฮับฮู้กลิ่น ลิ้นฮับฮู้รส ก๋ายก็ฮับฮู้สัมผัส ตี้เปิ้นฮ้องว่าโผฏฐัพพะ เนาะ บ่ว่าจะฮับฮู้โลกภายนอกอย่างใด มันก็ส่งมาตี้ใจ๋ ใจ๋ทำหน้าตี้กึ๊ด ใจ๋ทำหน้าตี้ฮู้สึก ใจ๋เก็บข้อมูลไว้ นะ เฮาก็คงจะสังเกตได้ว่า เฮาฮับฮู้อะหยัง ใจ๋มันก็จะเป๋นอย่างอั้น นะ ยกตั๋วอย่าง ถ้าเกิดเฮาหันภาพคนก่ำลังอดอยาก คนก่ำลังหิวโหย เฮาก็เกิดความเศร้าโศก ฮู้สึกเศร้าอินดูสงสารในใจ๋เฮานี่ ถ้าเฮาหันภาพอุบัติเหตุ คนประสบอุบัติเหตุ กาข่าวเกี่ยวกับอุบัติเหตุ เฮาก็ฮู้สึกวิตกกังวล นะ ถ้าไปหันละอ่อนก่ำลังร้องไห้ ก็เกิดความฮู้สึกเสียใจ๋เศร้าใจ๋ นะ ถ้าเฮาไปหันภาพคนตี้ก่ำลังม่วน สนุกสนานรื่นเริง เฮาก็มีความยินดีเกิดขึ้นในใจ๋ เฮาฮับฮู้อะหยังก็มีผลต่อใจ๋ของเฮา ฮับฮู้สิ่งตี้เป๋นลบ ใจ๋เฮาก็ฮู้สึกลบไปตวย ฮับฮู้สิ่งตี้เป๋นบวก ใจ๋เฮาก็เป๋นบวกไปตวย เพราะฉะนั้นญาติโยม ก๋านฮับฮู้อะหยัง ก็เป๋นสิ่งตี้เฮาต้องใส่ใจ๋ ถ้าเฮาใค่หื้อใจ๋เฮาสงบร่มเย็น ใจ๋เฮาเป๋นสุข ใจ๋มันบ่โดนแผดเผาไปด้วยไฟแห่งความโขด บ่ได้ถูกกดดันด้วยความเศร้าโศก กาว่าบ่ได้กระตุ้นด้วยความโลภ ความอยาก ความอิจฉาริษยา อันนี้ก็โยงไปเถิงว่า เฮาเลือกอยู่ตี้ไหน เฮาเลือกตี้จะบริโภค เฮาเลือกตี้จะฮับฮู้อันใด ถ้าเฮาเลือกอยู่ในตี้ตี้สงบสงัด ใจ๋ของเฮาก็สงบสงัด เย็นได้นะ ฉะนั้นธรรมข้อนึ่งตี้เป๋นโอวาทปาติโมกข์ ก็คือพึงนอนและนั่งในตี้สงัด เมื่ออยู่ในตี้สงัด หรือว่าตี้ตี้ฮ้องว่าเป๋นรมณียสถาน ตั๋วนี้ก็เป๋นตั๋วตี้สามารถสร้างบรรยากาศ น้อมใจ๋เฮาหื้อสงบนะ ก๋านฮู้จักใจ๊ต๋า หู จมูก ลิ้นหื้อจ้าง ฮู้จักฮับฮู้สิ่งตี้เกื้อกูล ต่อก๋านสร้างกุศลเกิดขึ้นในใจ๋ เฮาจะต้องฮู้จักฮับฮู้ บ่ใจ้ฮับเอาเหียหมดนะ ใซ้เหียก่อน เลือกเหียก่อนเนาะ เลือกก่อน บ่ใจ้ว่าเอาใส่เหียหมดแล้วก็หื้อใจ๋มันเลือกเมื่อลูนนี่มันลำบาก สร้างความตุ๊กข์ยากหื้อกับใจ๋ตั๋วเอง อะหยังตี้ฮับฮู้ได้ก็ฮับฮู้ อะหยังตี้ฮับฮู้บ่ได้ก็เฉยเหียเนาะ ฟังแล้วก็ผ่านเหียเนี่ย อย่างใดก็ต๋ามญาติโยมนะ ก๋านทำอย่างอี้นี่ยังบ่ปอเตื้อนะ เพราะความจริงมีอยู่ว่ามันเป๋นประจ๋ำ มันทุกครั้ง เฮาบ่ได้ฮับฮู้สิ่งตี้เกิดขึ้นตังหน้าอย่างตี้มันเป๋นไปต๋ามความเป๋นจริง มันไปปรุงแต่ง มันไปตี๋ความ มันปรุงแต่งสิ่งตี้ฮับฮู้มันเกินเลย มันเกินขอบ เกินเขต เกินความจ๋ำเป๋นนะ ศรัทธาญาติโยม คนเฮานี่บ่ได้หันอย่างตี้ฮูปมันปรากฏอย่างเดียว บ่ได้ได้ยินอย่างตี้เสียงมากระทบหูอย่างเดียว บางทีเฮาหันแล้ว มันบ่ได้หันอย่างอั้นเสมอไปนะ จิตมันกึ๊ดไปแถม มันต้องเป๋นอย่างอั้น มันต้องเป๋นอย่างอี้ บางทีเสียงมากระทบหูนะ มันก็ตี๋ความ มันก็ปรุงแต่ง มันก็ซับซ้อนเข้าไปแถม บางทีมันก็สนิทแนบแน่นอย่างเกินเลยนะ ยกตั๋วอย่าง อย่างเฮาหันคนอื่นเปิ้นนั่งกั๋น คนคนนั้นนี่เป๋นคนตี้เฮาบ่ใค่ชอบ แต่เปิ้นนั่งอยู่ไก๋ เปิ้นไปสนทนา เปิ้นไปอู้กับคนตี้เปิ้นดีกับเฮา เฮาไปหัน เนี่ย เฮาจะตี๋ความไปว่า เอ๊ะ เขาก่ำลังอู้เถิงเฮาก่อ นะ หรือว่าเถิงขั้นนินทาเฮา นะ แต่ความเป๋นจริงมันบ่ได้เป๋นอย่างอั้น หรือว่าบางทีมีคนบางคนใผก็ได้มองหน้าผ่อหน้าจ้องเฮา เฮาก็อาจจะตี๋ความว่าเขาก่ำลังหาเรื่องเฮากา หรือว่าก่ำลังบ่ปอใจ๋เฮา แต่ความเป๋นจริงมันบ่ได้เป๋นอย่างนั้นนะ แต่ว่าเฮาเข้าใจ๋เป๋นอย่างอั้นน่ะ คนเฮาบางครั้งบ่ได้หัน บ่ได้ฮับฮู้สิ่งต่างๆ อย่างตี้มันเป๋น แต่ว่าไปตี๋ความนะ ตี๋ความในตางบวกก็มี ตี๋ความในตางลบก็มี ส่วนใหญ่มันจะตี๋ความไปตางลบ สร้างปัญหา สร้างความตุ๊กข์หื้อกับตั๋วเก่าเนาะ แล้วเฮาก็เผลอกึ๊ดไปว่า สิ่งตี้จิตมันตี๋ความไปเนี่ย มันคือความเป๋นจริงเนี่ย ทั้งๆ ตี้มันบ่ใจ้ มันบ่ใจ้ความจริง มันเป๋นความกึ๊ดของเฮาเอง เนี่ย มีพระทิเบตท่านนึ่งเปิ้นเล่าในหนังสือไปอ่านปะ เปิ้นเล่าว่า มีเตื้อนึ่งพระทิเบตรูปนี้ เปิ้นจะเดินทางไปต่างประเทศ เปิ้นก็ขึ้นเครื่องบินนะ ตี้สนามบินนี่มีก๋านตรวจเอกซเรย์สัมภาระ สแกนตรวจ อะหยังตี้เป๋นโลหะ อะหยังตี้เป๋นโทรศัพท์เนี่ย อุปกรณ์อิเล็กทรอนิกส์นี่เปิ้นหื้อเอาออกจากถุง ออกจากตั๋ว เอามาใส่ซ้า ระหว่างตี้ก่ำลังรอกระเป๋าเดินทางของท่านผ่านเครื่องเอกซเรย์ ท่านพระทิเบตนี่ก็เหลือบต๋าไปหันไปตี้ด่าน เจ้าหน้าตี้ก่ำลังฮักษาความปลอดภัยแหมด่านนึ่ง ซึ่งเป๋นด่านสุดท้าย สังเกตว่ามีเจ้าหน้าตี้ฮักษาความปลอดภัยคนนึ่ง รูปร่างใหญ่โต มีหนวดเครา หน้าเกรงขาม เจ้าหน้าตี้ฮักษาความปลอดภัยท่านนี้ก็จ้องผ่อพระทิเบตรูปเนี้ย ผ่อแบบแทบจะบ่พับสายต๋า จ้องแบบเขม็งเลย ตั๋วท่านพระทิเบตเนี่ยก็เหลียวมอง มาผ่อมาได้ก็มาสุบตัดใส่เจ้าหน้าตี้ฮักษาความปลอดภัยคนนี้ จ้องอยู่หั้น เอ ฮู้สึกบ่ค่อยดี ก็นึกในใจ๋ว่า โอ้ เฮามีความผิดอะหยังสักอย่างก้า เจ้าหน้าตี้คนนี้ก่ำลังสงสัยอะหยังในตั๋วเฮาเสียละก้า ท่านก็พยายามนึก นึกว่า เอ๊ะ เฮาไปเยียะอะหยัง เฮามีความผิดอะหยัง เฮาก็บ่ได้พกพาอาวุธ เฮาก็บ่มีสารเสพติด เฮาก็บ่มีหยัง เปิ้นหื้อเอาครัวใส่ซ้าไปใส่เครื่องเอกซเรย์ เฮาก็เอาออกหมดอะ เอ๊ะ นึกบ่ออกว่าตั๋วเองมีความผิดอะหยัง ยิ่งไปหันใส่เจ้าหน้าตี้ฮักษาความปลอดภัยคนนี้จ้องผ่อนักเต้าใด ก็ทำหื้อพระทิเบตรูปนี้วิตกกังวล นะ บ่เต้าแต่นั้นท่านก็สังเกตว่าเจ้าหน้าตี้คนนี้ผ่อแล้วนี่บ่ยิ้มเลย ผ่อแบบบ่ยิ้ม หน้าเหี้ยม นะ มีความหยาบกระด้าง หน้าต๋าท่าทางเหมือนจะมาจู่โจมอะ นะ ทีนี้เจ้าหน้าตี้คนนั้นก็ก๋ำโทรศัพท์มือถือมาผ่อรายละเอียดในมือถือ อู้ตวยแล้วก็ผ่อฮูปในโทรศัพท์ เหมือนจะอู้อะหยังขึ้นมา พระทิเบตก็เลยสงสัยว่า โอ้ ต้องมีเรื่องเหียละกะ ใจ๋สั่นละ แล้วมันก็เป๋นจริง นะ มีเจ้าหน้าตี้แถมคนนึ่ง เตียวมาหาป้อจายคนนี้ เจ้าหน้าตี้คนนี้ ก็ยืนอู้กั๋นอะหยังสักอย่าง แล้วก็เจ้าหน้าตี้คนตี้มีหนวดมีเคราเนี่ย ก็จี๊มาตี้พระทิเบตต๋นนี้ เอาละกะดิ เขาจี๊มาหาเฮาดูนี่ พระทิเบตรูปนี้ก็เลยใจ๋คอบ่ดีละทีนี้ เจ้าหน้าตี้คนใหม่ก็เดินมาเถิง เนี่ย บ่ากองมาเถิง ก็มายืนแตนเจ้าหน้าตี้คนแรกตี้มีหนวดมีเครา เนี่ย จากนั้นเจ้าหน้าตี้คนตี้มีหนวดมีเครานี่ก็เดินตรงมาหาท่าน แล้วก็ถามจื้อพระทิเบตว่า คุณคือ คุณคนนี้แม่นก่อ พระรูปนี้จื้อนี้แม่นก่อ พระทิเบตก็ตอบว่า แม่นแล้ว มีอะหยังกา เจ้าหน้าตี้คนนั้นก็บอกว่า โอ้ ผมอยากจะขอบคุณท่านเหลือเกิน เพ เพราะว่าผมเกยฟังท่านบรรยาย ฮะ ผมเกยอ่านผลงานท่าน โอ้ สิ่งตี้ท่านได้เตสน์ สิ่งตี้ท่านได้บรรยาย หนังสือตี้ท่านแต่งออกมา เขียนออกมาเนี่ย โอ้ ได้ข้อคิดหลายอย่าง จ้วยผมได้นัก ผมขอขอบคุณท่านแต๊ๆ นะครับ เออ นั่น ศรัทธา เตื้อ จากใจ๋ตี้สั่นตุ๊บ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 เนี่ย หน้าบ่ค่อยดีละต๋อนแรกนะ เปลี่ยนเป๋นรอยยิ้ม เจ้าหน้าตี้คนนั้นก็ยิ้มหื้อ บ่เต้าแต่นั้น เจ้าหน้าตี้รักษาความปลอดภัย ก็ไปก๋ำมือ ก๋ำมือของพระทิเบตมาไว้บนหัว แสดงความเป๋นมิตร แสดงความเคารพ โฮ ต๋อนนี้ พระรูปนี้ก็ฮู้สึกโล่งอกโล่งใจ๋ขึ้นมาทันที ทีแรกกึ๊ดว่า โอ้ ถ้าจะมีเรื่องแน่เฮา บ่ลัง บ่ได้บิน บ่ได้เดินทางแล้วก้าเนี่ย ตี้แต๊เขาจ๋ำได้ว่าพระคุณเจ้ารูปนี้เป๋นใผ บ่แน่ใจ๋ก็เลยเตียวมาถามจื้อถามหยัง เกยได้ติดต๋ามผลงาน ทีแรกก็นึกสงสัย บ่ลังจะมาค้นตั๋ว หาสิ่งผิดกฎหมายเสียละก้า เนาะ แล้วท่านก็ปบ นะ ปบว่าสายต๋าเปลี่ยนแปลงไป จากคนตี้มีหน้าต๋าเหี้ยม ก๋ายเป๋นคนตี้ใจ๋ดี สุภาพเรียบร้อย มีท่าทางเป๋นมิตร เนี่ย สักบึดนึ่งท่านก็มาเอะใจ๋ว่า เอ๊ะ เนี่ยหยังเฮาผ่อเจ้าหน้าตี้คนนี้เปลี่ยนไป ทีแรกหันหน้าเขาก็เหี้ยมแต๊เหี้ยมว่า ต๋อนนี้เขาเป๋นคนสุภาพ มีน้ำใจ๋ ดูเป๋นมิตร แล้วก็ทำความเคารพเฮา เนี่ย มันก็คนเดียวกั๋นน่ะ แต่เนี่ยหยังมันเถิงแตกต่างกั๋น ชนิดหน้ามือเป๋นหลังมือตรงกั๋นข้าม หลังจากตี้ได้เข้ามาอู้สนทนาทักทาย แล้วเขาเองก็กล่าวขอบคุณ เออ ศรัทธาญาติโยม เรื่องนี้ก็จี๊หื้อหันว่า จิตของเฮาเนี่ยมันชอบปรุงแต่ง เนาะ ความฮู้สึกนึกคิด ส่งผลกระทบ นะ มันมาจากก๋านฮับฮู้น่ะ ต๋อนตี้เจ้าหน้าตี้คนนั้นจ้องมองน่ะ นะ ตี้จริงเขาบ่ได้กึ๊ดอะหยังตี้มันบ่ดีกับท่านพระทิเบตรูปนี้ แต่ว่าพระทิเบตเปิ้นตี๋ความไป ตี๋ความว่าเขาคงจะบ่ชอบกา เขาคงจะระแวงสงสัยกึ๊ดบ่ดี ก็คือตี๋ความไปตางฮ้าย แต่มันบ่ได้เป๋นอย่างตี้กึ๊ด นะ ถ้าตี๋ความไปตางฮ้ายกับเขา นะ จิตของเฮาก็เศร้า ใจ๋ของเฮาก็บ่ดี นะ ท่านก็เลยฮู้สึกบ่ดีกับเขา บ่กองฮู้สึกบ่ดีกับเขา ภาพของเขาตี้ปรากฏในใจ๋ของท่าน ก็ก๋ายเป๋นคนตี้เหี้ยม นะ เหมือนอันธพาล แต่ว่าเขามีอากัปกิริยาตี้เป๋นมิตร เดินมาขอบคุณ ความฮู้สึกของท่านตี้มีต่อเขาครั้งแรกนั้นก็เปลี่ยนไป แตนตี้จะหันว่าเขากึ๊ดบ่ดี ตี้แต๊เขามาแบบมิตร ฮู้สึกดี นะ ภาพของเขาในสายต๋าของท่านแต่แรกน่ะเปลี่ยนไปเลย ก๋ายเป๋นคนสุภาพเรียบร้อย มีความเป๋นมิตร อันนี้ญาติโยมเป๋นสิ่งตี้จี๊หื้อหันได้เลยว่า เวลาเฮาฮับฮู้อะหยังก็ต๋าม ตี้มันเข้ามาตางอายตนะ ตี้มันเข้ามาตางประตู๋ต๋า หู จมูก ลิ้น ก๋าย ใจ๋นี่นะ มันหมั่นเน่อ ตี้เฮาบ่ได้กลั่นกรอง ตี้เฮาฮับเข้ามาตรงๆ นะ เฮาฮับฮู้อย่างตี้มันเป๋น แล้วก็ตี๋ความไป แล้วถ้าเฮาตี๋ความไปในตางลบนะ ว่าเขาเล่าเฮา ว่าเขาอู้บ่ดีกับเฮา เขากึ๊ดบ่ดีกับเฮา จิตของเฮามันก็จะมีปฏิกิริยาตอบโต้ทันทีนะ อย่างบ่ากองพระทิเบตกึ๊ดว่า คนคนนี้กึ๊ดบ่ดีกับต้าน ต้านก็ฮู้สึกบ่ดีกับเขาทันที บ่ากองฮู้สึกบ่ดีกับเขา ภาพของเขาก็ก๋ายเป๋นคนตี้บ่เป๋นมิตร มีก๋านปรุงแต่งเติมแต่ง มีก๋านใส่สี ป้ายเข้าไป เพิ่มเข้าไป อันนี้คือสิ่งตี้เกิดขึ้นกับเฮาในชีวิตประจ๋ำวันเกือบทุกคน ในก๋านดำเนินชีวิตประจ๋ำวันของเฮานี่นะ ยิ่งเฮาไปทำก๋านทำงาน เฮาจะต้องพบปะคนนักมากมาย เฮาฮับฮู้อะหยังนะ เฮาบ่เกยฮับฮู้อย่างตี้มันเป๋นจริง แต่มันไปตี๋ความอยู่ ถ้าตี๋ความในตางบวกมันก็ดีไปนะ แต่ถ้าตี๋ความไปในตางลบ มันก็เกิดวิตกเนาะ เกิดความกั๋ว เกิดความเครียด จิตขุ่นมัว เมื่อมีความวิตก มีความขุ่นมัว เวลาผ่ออะหยัง มันก็จะหันแต่ตางลบ หันคนคนนึ่ง ก็ผ่อเขาเป๋นคนตี้บ่เป๋นมิตร แต่พอใจ๋เปลี่ยนไป ความฮู้สึกตี้มีต่อคนนั้นก็เปลี่ยนไป ภาพตี้หัน หรือตี้ปรากฏในใจ๋ก็เป๋นแถมอย่างนึ่ง มันตรงกั๋นข้าม อู้แถมอย่างนึ่งก็คือ บ่ใจ้ว่าเฮาหันอะหยัง ใจ๋จะเป๋นอย่างอั้นเนาะ กลับกั๋น ใจ๋เฮาเป๋นอย่างใดก็หันโลกเป๋นอย่างนั้น ถ้าใจ๋เฮาขุ่นมัว มีความเครียด หรือมีความฮู้สึกเป๋นลบ โลกสังคมตี้อยู่รอบตั๋วเฮาเนี่ย อะหยังตี้อยู่ตังหน้าเฮา มันก็ถูกเติมแต่งหื้อเป๋นลบไปตวย มีก๋านใส่สีหื้อผ่อแล้วบ่ดีบ่งาม แต่ถ้าเฮาฮู้สึกบวก ภาพตี้หันก็เปลี่ยนไปก๋ายเป๋นบวก อันนี้เกิดขึ้นกับเฮาตลอดเวลา ศรัทธาญาติโยม โลกเป๋นอย่างใดก็อยู่ตี้ใจ๋ของเฮาจะเป๋นอย่างใด ฉะนั้นในชีวิตประจ๋ำวัน มันเป๋นประจ๋ำ เวลาเฮาฮู้สึกว่าโลกมันหม่นหมอง คนตังหลายมันก็บ่ใค่น่าฮัก อาจจะเป๋นเพราะว่าใจ๋ของเฮาหม่นหมอง ใจ๋มันบ่เป๋นมิตร ผ่ออะหยังก็บ่เป๋นมิตร หรือว่าใจ๋เฮามีความฮู้สึกไปในตางลบก็ได้ ฉะนั้นก่อนตี้เฮาจะตัดสินใจ๋อะหยัง ก่อนตี้เฮาจะวิพากษ์วิจารณ์ ก่อนตี้เฮาจะแสดงความหัน ก่อนตี้เฮาจะอู้เนี่ย เฮาต้องพิจารณากลั่นกรอง สิ่งตี้หันอาจจะบ่ใจ้ในสิ่งตี้เป๋นนะ สิ่งตี้ได้ยินอาจจะบ่ใจ้ต๋ามความเป๋นจริงนะ อันนี้เฮาก็ต้องดูใจ๋ของเฮาว่ามันปรุงแต่งอยู่ลู่ โอ้ ใจ๋เฮานี่มันปรุงแต่งอยู่ลู่นี่ ปรุงแต่งในฮูปตี้หัน ปรุงแต่งในเสียงตี้ได้ยินกา ถ้าเฮาพิจารณาหื้อเลิกไปกว่านั้นก็มันเข้าในหลักปฏิจจสมุปบาท ตี้เปิ้นได้กล่าวไว้ตั้งแต่ต้นว่าอวิชชาเป๋นปัจจัยหื้อเกิดสังขาร สังขารเป๋นปัจจัยกับวิญญาณ ตี้อู้มาตึงหมดนี่ มอกยกเป๋นตั๋วอย่าง จี๊หื้อญาติโยมตังหลายทุกท่านได้หันว่าสังขารปรุงแต่งวิญญาณอย่างใด สังขารในตี้นี้ก็คือก๋านปรุงแต่ง หมายถึงความฮู้สึกนึกกึ๊ดตี้อารมณ์มันเกิดขึ้นมาในใจ๋ มันไปปรุงแต่งก๋านฮับฮู้ บ่ว่าจะเป๋นก๋านฮับฮู้ตางต๋า ตางหู ตางจมูก ตางลิ้น ตางก๋าย แม้แต่ตางใจ๋ ถ้าใจ๋มีความฮู้สึกในตางลบ อย่างเฮากึ๊ดลบ ฮู้สึกลบกับใผ มันก็จะหันภาพคนนั้นไปตางลบ หันคนตี้แข็งกระด้างเป๋นคนตี้บ่น่าฮัก แต่ถ้าใจ๋มีความฮู้สึกเป๋นบวก ก็หันเขาเป๋นคนตี้สุภาพเรียบร้อย อันนี้ก็บ่ต่างจากเรื่องของป้อจายคนนึ่งตี้พักในรีสอร์ท ก่อนนอนนี่ ป้อจายคนนี้ก็จะถอดสร้อยคอทองคำ สร้อยคอทองคำนี่ก็บ่ใจ้มีก้าสร้อยนะ มีพระสมเด็จราคาแปงนะ เอายองไว้หัวเตียง ตื่นเจ๊าขึ้นมาก็ไปเข้าห้องน้ำ แล้วก็ทำธุระส่วนตั๋วก็ออกไปเดินเล่น โดยตี้ลืมสร้อยคอทองคำกับพระสมเด็จราคาแพง เอายองไว้หัวเตียง บ่ากองกิ๋นข้าวเสร็จก็ปิ๊กเข้ามาในห้องพักตี้รีสอร์ท แล้วก็ปบว่าสร้อยคอทองคำพร้อมกับพระสมเด็จนั้นหายไป จิตมันกึ๊ดแล้วเหรอ โอ้ เรียบร้อยแล้ว หายแล้ว เอ๊ะ ใผเอาไป ก็มาสงสัยพนักงานทำความสะอาด เพราะว่าเจ๊าวันนั้นมีแต่พนักงานทำความสะอาดนั้น ตี้มาเปลี่ยนผ้าปูตี้นอน ตี้มาทำความสะอาดเก็บขยะ เขาก็ตวยหาว่า เอ๊ะ เจ๊านี้นี่ เวรใผ พนักงานคนใดมีหน้าที่ทำความสะอาด ตวยเซาะหา เนี่ย บ่ากองหันปุ๊บ เนี่ย ป้อจายคนนี้ก็ปักใจ๋เจื้อ 100% เลยนะ เพราะว่าเขาออกห้องเขาก็ปิดอะ ก็คงจะมีก้ากุญแจสำรองจากพนักงาน จากแม่บ้าน เปิดเข้าไปทำความสะอาดห้อง ก็ปักใจ๋เจื้อเลยว่าพนักงานทำความสะอาดนี่ ขโมยหยิบฉวยเอาสร้อยคอทองคำกับพระสมเด็จไปนะ เมื่อเฝ้าสังเกตผ่อพนักงาน ก็ปบว่าเขามีพิรุธ ผ่อแล้วก็หลบต๋า บ่กล้าสบต๋า ก็ปักใจ๋เข้าไปแถม จาก 100 ก็ไป 120 ความมั่นใจ๋ เฮาผ่อมัน มันบ่ผ่อเฮา หลบหน้าหลบต๋า นะ พนักงานคนนี้ต้องเอาสร้อยของเฮาไปแน่ นะ แต่ปรากฏว่าขวายมา ขวายมา เขาก็ปบสร้อยคอตกอยู่ตี้หลังเตียงปู๊น นี่ เพราะว่าเตียงนี่มันมีช่องระหว่างผนังกับเตียง เนี่ย ศรัทธาญาติโยม เพราะหยัง เพราะว่าเขาลุกมานี่ ไปต๋ำใส่เตียงดอก เตียงมันโยกอะ มันโยก สร้อยมันก็เลื่อนน่ะ มันมื่นน่ะ หัวเตียงมันมื่นน่ะ สร้อยมันก็หยาดตกปู๊นล่ะ เนี่ย ศรัทธาญาติโยม บ่ากองฮู้ว่าพนักงานคนนั้นบ่ได้ลักหยิบฉวย เขาก็มีจิตเปลี่ยน เนี่ย น้ำเสียงของเขาบ่ได้พิรุธอะหยัง อู้จาก็ดี อากัปกิริยาก็ปกติ ภาพของพนักงานทำความสะอาดคนนั้นเปลี่ยนไปเลย ตี้จริงเขาบ่ได้มีพฤติกรรมเปลี่ยนไป เขาก็ทำอย่างเขาเหมือนเดิม บ่ว่าต๋อนเจ๊าต๋อนสายต๋อนค่ำ แต่สิ่งตี้เปลี่ยนไปคือใจ๋ของเจ้าของสร้อยคอ ไปปักใจ๋ว่าพนักงานทำความสะอาดนั้นลักขโมยเอาสร้อยไป จิตมันมาอย่างอั้นเหรอ ก็เลยจ้องผ่อกับเปิ้น เนี่ย บ่ากองกึ๊ดอย่างอั้นกับเขา ก็หันเขาว่าเป๋นคนมีพิรุธ แต่บ่ากองฮู้ว่าเขาบ่ได้ขโมยไป ภาพนั้นก็เปลี่ยน ภาพในใจ๋ก็เปลี่ยน อันนี้มันเป๋นกระบวนก๋านทำงาน เปิ้นฮ้องว่าสังขารเป๋นปัจจัยหื้อกับวิญญาณเนี่ย ญาติโยม มันปรุงแต่ง บ่ใจ้เฉพาะกรณีอย่างอี้เต้าอั้นนะ ญาติโยม ในชีวิตประจ๋ำวันของเฮาต้านตังหลายทุกคน เวลาตี้เฮามีความตุ๊กข์ความเครียด เฮาก็มักจะกึ๊ดว่าโลกภายนอก คนรอบนอกของเฮาจะเป๋นอย่างอั้นนะ เนี่ย อย่างเฮาหันเขาไปในตางลบ ไปตางฮ้าย ก็ทำหื้อใจ๋ของเฮาบ่ดี แต่เฮาลองสังเกตผ่อ ญาติโยม เ ป๋นประจ๋ำ ความตุ๊กข์ของเฮามันเกิดจากก๋านตี้เฮาตี๋ความนะ มันเกิดจากก๋านตี้เฮาปรุงแต่งนะ เป๋นไปในตางลบ ปรุงแต่งไปในตางฮ้าย ถ้าฮู้จักหมั่นสังเกต หมั่นทบทวน เฮาก็จะปบว่า เออ เป๋นประจ๋ำตี้เฮาเข้าใจ๋ผิด เพราะว่าเฮากึ๊ดไปในตางลบลู่นี่ เฮากึ๊ดไปจัดนักแล้วลู่นี่ เฮากึ๊ดไปตางฮ้ายจัดนักแล้วลู่นี่ มันก็เกิดความวิตก เกิดความเครียด เกิดความปอใจ๋ เมื่อฮู้อย่างอี้แล้วเนี่ย ญาติโยมเฮาก็ควรจะเอาสิ่งตี้มันผ่านมา ประสบก๋ารณ์เนี่ย มาเป๋นบทเรียนสอนใจ๋เฮา มันจะจ้วยเยียะหื้อเฮาฮู้จักยับยั้งชั่งใจ๋ มันจะจ้วยหื้อเฮาทักท้วงใจ๋ของเฮาเอง ทักท้วงว่าสิ่งตี้เฮาหัน สิ่งตี้เฮาได้ยิน อาจจะบ่ใจ้ต๋ามความนั้นก็ได้ นะ อาจจะตี๋ความมาแต่ตางลบอะ ทักท้วงว่าสิ่งตี้เฮาฮับฮู้ สิ่งตี้เฮาผ่อออกไปตางนอก อาจจะมีก๋านเติมแต่งไปในตางฮ้าย นะ ญาติโยมต้านตังหลาย บ่ว่าจะฮับอะหยังเข้ามา จะเป๋นฮูป รส กลิ่น เสียง หรือว่าผ่อออกไป ใจ๋ของเฮาก็มักจะมีก๋านตี๋ความ มักจะมีก๋านปรุงแต่ง แล้วก็บ่จ๋ำเป๋นตี้จะต้องเป๋นไปในตางลบ อาจจะเป๋นไปในตางบวกก็ได้ นะ อย่างตี้เปิ้นฮ้องว่าฉันทาคติ ฉันทาคติก็คือลำเอียงเพราะชอบ หมายความว่าเฮาผ่อหันความคลาดเคลื่อนอะหยังตี้มันเปลี่ยนไปจากความเป๋นจริงอะ นะ คลาดเคลื่อนไป เพราะว่ามีความชอบ เขาทำอะหยังก็ดูดีไปหมด เขาทำอะหยังก็เป๋นถูกไปหมด ทั้งๆ ตี้มันผิด นะ ตี้มันพลาดก็ดี แต่ว่ามันบ่หันนะ มันผ่อบ่หัน มันหันแต่ด้านดี อันนี้เปิ้นฮ้องว่าฉันทาคติ คือลำเอียงเพราะชอบ ฉะนั้นญาติโยม นะ ตรงกั๋นข้าม ถ้ามีโทสาคติ ลำเอียงเพราะบ่ชอบ ลำเอียงเพราะโขด ภยาคติ ลำเอียงเพราะกั๋ว โมหาคติ ลำเอียงเพราะหลง นี่ ศรัทธาญาติโยม อย่างตั๋วอย่างตี้ยกขึ้นมา อย่างพระทิเบตเนี่ย ทีแรกต้านก็เกิดโทสาคติ เนาะ ก็เลยหันเจ้าหน้าตี้รักษาความปลอดภัยคนนั้นบ่าเป๋นมิตรดุร้าย นะ แต่บ่ากองเปิ้นเตียวเข้ามาขอบคุณ แล้วก็เอามือมากุมตี้หัว แสดงความเป๋นมิตร ความฮู้สึกของต้านก็เปลี่ยน เปลี่ยนจากโทสาคติมาเป๋นฉันทาคติมาแตน หันความเป๋นมิตร อันนี้เป๋นสิ่งตี้เฮาควรจะสังเกตในชีวิตประจ๋ำวัน จิตของเฮาแต่ละอย่างแต่ละดวงตี้มันฮับอะหยังเข้ามา ศรัทธาญาติโยม บางครั้งเวลามีความตุ๊กข์ เฮาก็จะโต้ษว่าเป๋นเพราะคนนั้นคนนี้ นะ ทำอย่างนั้นอย่างนี้ แต่ในความเป๋นจริงความตุ๊กข์นี่มันเกิดจากก๋านปรุงแต่งของใจ๋เฮาไปในตางลบลู ก๋านตี๋ความไปในตางฮ้าย นะ ตี๋ความไปในตางลบแล้ว หันเขาทำอะหยังก็ยิ่งฮู้สึกบ่ปอใจ๋ บ่ถูกใจ๋ แล้วตั๋วเองเป๋นตุ๊กข์ นะ ในตางพระพุทธศาสนาเปิ้นถึงบอกว่า ธรรมทั้งหลายมีใจ๋เป๋นใหญ่ มีใจ๋ประเสริฐตี้สุด สำเร็จตี้ใจ๋ นะ เรื่องตี้กล่าวตี้เล่ามาสองอย่างเป๋นตั๋วอย่าง นะ เป๋นตั๋วอย่างว่าโลกภายนอกตี้เฮาหันผ่านต๋า หู จมูก ลิ้น ก๋าย ล้วนแล้วเกิด หรือว่าก๋ำหนดโดยใจ๋ ถูกก๋ำหนดโดยใจ๋ ถ้าใจ๋ของเฮาเป๋นลบก็หันเป๋นลบ ถ้าใจ๋ของเฮาเป๋นบวกก็หันเป๋นบวก ฉะนั้นเฮาปิ๊กมาผ่อใจ๋ของเฮานี่ เฮาบ่ต้องไปผ่อคนอื่น เจ๊ามาก็ดูจิตตั๋วเองนะ พิจารณา ตั๋วนี้มีเป๋นเรื่องสำคัญนะ เนาะ ถ้าบ่อยากจะหื้อเกิดไฟมาลนใจ๋เผาใจ๋ของเฮาตลอดทั้งวันนี่ เฮาจะต้องปิ๊กมาสำรวจตรวจตรา สอดส่องใจ๋ตั๋วเอง ว่ามีอคติอย่างใด โทสาคติกา พยาคติกา โมหคติกา เป๋นไปในตางใด ตางดีกาว่าตางฮ้าย บ่อย่างอั้นนี่ เฮาก็จะก่อสร้างภาพขึ้นมาในใจ๋ของเฮา เนี่ย แล้วเฮาก็จะเป๋นตุ๊กข์อยู่ตลอดร่ำไป ทั้งๆ ตี้ความเป๋นจริงบ่ได้เป๋นอย่างอั้นนะ ท่านผู้ฟังตังหลายเนาะ อ้าว อู้ไปก็ปอสมควรแก่เวลา 5 โมง 50 แล้ว ก็ขออนุโมทนาประกาศญาติโยมตี้เปิ้นมาร่วมทำบุญเป๋นก้าน้ำก้าไฟเหียก่อนเนาะ ครอบครัวนายวิจิตร นางพัฒนา ขานวล บ้านสายทอง บ้านเรือนป่าซาง 100 บาท แม่จันสม มณีจักร 100 บาท แม่มีชัย พิญโญภาส บ้านปางปอย 360 บาท ป้าโอ้ ปัญญา เนาะ บ้านปางปอย แม่อำ บ้านปางปอย ป้ามีพร้อมลูกหลาน บ้านปางปอย 150 แม่อุ้ยบัว เรือนงาม บ้านปางปอย อาหยุน เยิ่นจาว บ้านปางปอย นางวันดี บ้านปางปอย ป้าอี้ นามจ้อย บ้านปางปอย อนุโมทนา ฟังทุกวัน ป้อแก้วแม่จัน ตุ่นตามง แล้วก็หลวงพ่อพระครูอินทญาณรังสี วัดพุทธนิมิตร อันนี้หลวงพ่อทำบุญมา ก้าน้ำก้าไฟ 1,000 บาท หลวงพ่อเปิ้นฟังทุกวันเนาะ นางสาวนัชชา พานพัฒนพงษ์ นางสาวนิชา พานพัฒนพงษ์ บ้านปางปอย ก็ห้วยตองสักนี่ โอ้ เสียหายหนักเนาะ ไฟฟ้าช็อต โอ้ เสียหายหนัก ก็ท่านพระครูวาปีวรมณิตกำลังหื้อช่างซ่อมอยู่ รอบนี้อาตมาบ่ได้ซ่อม ขอท่านพระครูเปิ้นซ่อม ท่านพระครูวาปีวรมณิต ขอหื้อเปิ้นซ่อมจ้วย กำจ้วยกั๋นนะ แม่คำน้อย จันทร์ในนา แล้วก็ป้อสมศักดิ์ แม่ชุติการ ใจดี ยายปิมปา กันสิทธิ์ บ้านแม่ข่องเหนือ พร้อมกับเจ๊รัญจวน ปะตะวา 200 บาทตี้แม่ข่อง ป้อหนานคำ แม่เย็น รัตนพันธ์ บ้านแม่สูนน้อย แม่สูนน้อยเมืองฝาง ป้อกำนันสุทิน แม่กำนันยุพิน สุรินตะ ปากตางเจริญ 200 บาท สามเณรสิริกร บ้านท่าหมื่นเข้า 200 บาท ป้อพงศักดิ์ แม่ระดา จี้รัตน์ 100 บาท นายศักดา นางธิดา เด็กหญิงนรดา จี้รัตน์ ท่าหมื่นเข้า 100 บาท อนุโมทนา ป้อพงศักดิ์ แม่ระดา จี้รัตน์ แม่บัวพัก ชัยมาลา บ้านน้ำดิบหลวง พร้อมลูกหลาน แถม 120 บาท ครบถ้วนกระบวนความ ต๋อนนี้ไปก็เอาปอนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง อ้าวละ ครบถ้วนกระบวนความ อ้าว ประกาศ ประกาศข่าวสารงานบุญ วันนี้วันตี้ 28 ก็วันพูกเนี่ยเน่อ ตี้วัดเหล่าป่าตาด งานทำบุญยกจ้อฟ้าอุโบสถวัดเหล่าป่าตาด เวลา 5 โมงแลง 5 โมงแลงเน่อ ตี้วัดเหล่าป่าตาด วันพูกนี้ งานยกจ้อฟ้าอุโบสถ แล้วก็งานทำบุญ งานทำบุญอันฉลองสมณศักดิ์พัดยศ ต้านอาจ๋ารย์บดินทร์ ศีลสังวโร พระครูศีลสังวร วัดเหล่าป่าตาด วันพูกนี้ เวลา 17 นาฬิกา แม่แจ่ม แม่แจ่ม เหล่าป่าตาด แม่แจ่มนะ ทำบุญสืบจะต๋าอายุวัฒนมงคล 73 ปี๋ แล้วก็ฉลองต๋าตั้งเจ้าคณะอำเภอดอยสะเก็ด หลวงพ่อพระครูมงคลศีลวงศ์ เจ้าคณะอำเภอดอยสะเก็ด ตี้วัดสารคามรังสรรค์เมืองวะ วันตี้ 31 มีนาคม 2567 นะ ก็เปิ้นจะสืบจะต๋านะ ก็เจิญจวนศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน อ้าว ต่อไปก็อันนี้ของวัดห้างต่ำ วัดห้างต่ำนี้เปิ้นมีปอยหลวง ตะคืนเปิ้นมีพุทธาภิเษก อบรมสมโภชพุทธาภิเษกเรียบร้อย ตี้ 27 ตะคืน 28 29 นี่ก็ครัวตานในหมู่บ้านเอามาตาน 30 มีนานี่หัววัดเนาะ หัววัดเด้อ ตี้วัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย งานของสถานีเครือข่ายก็วันตี้ 8 นะ วันตี้ 8 เมษา อาจจะมีก๋านดำหัวกั๋นเน่อ เมื่อไงก็ไปสืบจะต๋า 9 โมง เมื่อตอนก็ดำหัวครูบาอาจ๋ารย์ก็ปี๋นี้เอาก่อน ปี๋นี้เอาก่อนปี๋ใหม่ ถ้าหลังปี๋ใหม่แล้วมันอิดเนาะ ก๋านงานก็นักก็หลาย ศรัทธาก็อิด ก็เลยเอาวันตี้ 8 เมษายน ตี้วัดบรรพตสถิต วัดบรรพตสถิตลำปาง ปี๋แล้วมาทำเจียงใหม่ ปี๋แล้วตี้เหล่ามณฑา ปี๋นี้ไปลำปาง ปี๋หน้าไปเจียงฮาย เปลี่ยนกั๋นสามจังหวัดนี้ ปี๋หน้าก็ไปเจียงฮาย เพราะว่าปี๋ก่อนนั้นเฮาไปเจียงฮายก็คือดอยนางแก้ว เฮาไปดำหัวกั๋นปู๊นแล้ว ดอยนางแก้วเรียบร้อยไป แล้วปี๋ก่อนนั้นน่ะ ไปเวียงป่าเป้าหลายแล้วเหรอ สองรอบ สามรอบแล้วเนาะ เอาไปดำหัวครูบาอาจ๋ารย์น่ะ ก็ขอเจริญพรเน่อ ขอเจริญพรเน่อ ญาติโยม นะ ไปร่วมบุญกั๋น วันตี้ 8 เมษายน 8 เมษายน 2567 งานสะเก๊าดำหัวสุมาคารวะครูบาอาจ๋ารย์ แล้วก็เมื่องายนั้นสืบจะต๋าทำบุญอายุวัฒนมงคล ท่านพระอาจ๋ารย์พระมหานพดล สุวรรณเมธี ผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง เจ้าคณะอำเภอวังเหนือ แล้วก็ประธานเผยแผ่ พระนักเผยแผ่จังหวัดลำปาง วันตี้ 8 เน่อ จะไปลืมกั๋น ญาติโยมก็ไปร่วมกั๋นเนาะ วันตี้ 8 เมษายน เอาละ อาตมาได้อู้ได้จ๋ามาก็หันว่าปอสมควรแก่เวลา รายก๋านต่อไปก็ติดต๋ามฟังตุ๊ลุงดอย หลวงปู่พระครูปฏิภาณธรรมทิน รายก๋านต่อไปหลวงปู่รอท่านี้แล้ว ก็ฟังหลวงปู่เน่อ ปี๋นี้เฮาไปหล่อเตียนกั๋น ก็ปู๊น ถ้าแล้วดำหัวช่วงเดือนพฤษภาแล้วก่อน เฮาจะไปประกาศกั๋นวันตี้ 19 พฤษภา 19 พฤษภานั้นงานทำบุญอายุวัฒนมงคล หลวงปู่พระครูปฏิภาณธรรมทิน แล้วเฮาก็ถึงจะกำหนดว่าจะหล่อเตียนวันใด ไปฟังประกาศวันนั้น ประกาศพฤษภาปู๊นก่อนเนาะ เดี๋ยวนี้เอาเดือนเมษาหื้อแล้วก่อน วันตี้ 8 เน่อ ตั้งแต่ 8 เมษาแล้วก็ แถมงานนึ่งก็วันตี้ 20 เมษานี่ก็ งานพุทธาภิเษกอบรมสมโภชพระพุทธรูปต่างๆ งานทำบุญตี้วัดฝายหินเน่อ รายละเอียดอย่างใดก็รอฟังเอาเนาะ เอาละ ลาศรัทธาไปก่อน